ขณะเดียวกันคนบ้าเห็ดก็กำลังทำกับข้าวต้มมาม่าอยู่ ในขณะเดียวกันคุณพ่อก็สิบ่พักกินข้าวจักหน่อยบ่คุณพ่อ เอาอีกข้างหนึ่งก่อนเนาะ คุณพ่อจะเอาอีกข้างหนึ่งก่อน จะได้กันแล้วมื้อนี้ งานซัมมื้อนี้ นี่นะทุกท่าน ตอนแรกว่าจะพากันตีแบบ แต่ว่าคิดบ่ออกว่าสิตอกตะปูจั่งใด สิตีจั่งใด ก็สิตอกใส่ดิน ก็ดินอยู่ล่างพุ้นพี่น้องเอ้ย ปกติตีแบบมันอยู่ข้างล่างพุ้นล่ะ ดิน ก็เลยพากันคิดบ่ออก ก็มีแต่แนวนี้แหละเขาเฮ็ดกัน ก็เลยเอาก่ออิฐบล็อกใส่ซะเลย เพราะถ้าเราเทพื้นเสร็จ เราก็จะเทตามระดับที่ผมขีดเอาไว้ เนาะคุณพ่อเนาะ ประมาณนั้นที่ผมขีดเอาไว้เส้นนะ มีทุกเสาทุกท่าน ผมขีดเส้นไว้เบิดแล้ว เทพื้นก็คือสิบ่ยากดอก เพราะว่ามีขีดเส้นไว้หมดแล้ว จับระดับไว้หมดแล้ว ก็สิเทปูนตามนี่เลยพี่น้องเอ้ย ตามที่ขีดเส้นไว้เลย สั่งปูนไว้แล้ว 4 คิวครึ่ง พออยู่บ่ จะว่าพออยู่บ่ 4 คิวครึ่ง อันนี้เท 7 เซนนะ 4 คิวครึ่งนี่คือเท 7 เซน ตามที่ร้านเขาคำนวณให้ อ้าว ดินทรายแน่นปานนี้ก็คือสิบ่ยุบแล้วพี่น้องเอ้ย น่าสิบ่สุดดอกเบิ่งแล้ว เหยียบก็บ่ลงแล้วพี่น้องเอ้ย เหยียบบ่มีลงรุ่นนี้ โอ้ เสียดายรถเข็นเฮามัน ลืมเอากุญแจมาพี่น้องเอ้ย สิเข็นแม่งอันนี้มาใกล้ๆ จักหน่อยก็ได้ เอาให้คุณพ่อโชว์ฝีมืออยู่ซะก่อนพี่น้องเอ้ย นานๆ จะได้เจอบ้านหลังที่มีช่าง ปกติก็กลมๆ เงยๆ ผู้เดียวละพี่น้องเอ้ย บ้านหลังนี้ใครแน่ คุณพ่อทำงานช่างเป็นก็ถือว่าโชคดีไป เบาแรงได้เยอะเลย เดี๋ยวผมก็สิก่ออยู่พี่น้องเอ้ย เดี๋ยวช่วงบ่ายก่อน กินข้าวซะก่อน มันจะได้เสร็จไวๆ เดี๋ยวก่อกันคนละมุมนะครับ เดี๋ยวช่วงบ่ายค่อยมาลุยก่อคู่กัน เอาให้เสร็จมื้อนี้ บ่เสร็จบ่ได้ ต้องเสร็จ เพราะมื้ออื่นสิเทปูน ส่วนวายเมตรเนี่ยอาจสิเอาไว้มื้ออื่นก็ได้ หรือว่ามื้อนี้ก็ได้ เบิ่งซะก่อน คันมื้อนี้แล้วก็อาจสิปูวายเมตร แต่ปูวายเมตรนี่อาจสิบ่ได้ซูนแม่งอิฐบล็อก เดี๋ยวมันสิถล่ม โอ้ ปูวันนี้ก็ได้ เสร็จแล้วก็ปูวายเมตรไว้เลย พี่น้องเอ้ย เออ จะได้มัดลวด ผมก็เอามาแล้วพุ้น เอาลวดมานำ มัดใส่อันนี้เลย เอาวายเมตรมัดใส่ไอ้เหล็กที่คุณพ่อนี่งอไว้นี่ เออ คุณพ่อได้งอเหล็กเอาไว้แล้ว เอาก็มัดใส่ในนี่ โอ้ มาม่าเริ่มมีกลิ่นแล้ว เริ่มมีกลิ่นหอมหน่อยๆ แล้ว เออ ได้กลิ่นมาม่าเลย เป็นจั่งใดล่ะ คุณพ่อเด้อ หิวอยู่บ่ ก็จักหน่อยอยู่เด้เนาะ ได้กลิ่นมาม่านะ คุณพ่อก็คือสิได้กินคือกันแหละ มาม่ากัน ยังอยู่บ่มาม่านะ คุณพ่อก็ได้มาม่าคือกัน พี่น้องเอ้ย ไข่ก็มี เออ ปลาเด้ เอาปลามาให้นี่ เป็นตามีเวลาเฮ็ดอยู่บ่ ยังอยู่ครับ ยังอยู่เนาะ ปลาค่อเด้ เอาอยู่บ่ หลายอยู่เด้ปลาค่อนะ เมื่อวานได้ตั้งบักหลายโล มีเวลาเฮ็ด บ่มีเวลาเนาะ เอาอยู่บ่ คันเอาสิได้เอามา ปลาแห้งก็ยังหลายอยู่ครับ เบาเนาะ พักไว้สักก่อน คืออยู่บ้านผมนี่มันปลามันหลาย คุณพ่อเอ้ย เขาว่าอยากกินปลาในเบิด ใส่อันแมงลี่ดักปลานะ ปลาค่อก็บ่ใหญ่ดอก ส่ำว่า 2 นิ้วนี่ละ เต็มอะยะอยู่ตอนเช้า จักสิกินแนวใด หลาย ดีตรงที่ว่าเราก่ออิฐบล็อกแล้วตรงริมด้านในนี่ เฮาบ่ต้องแต่งหลายพี่น้องเอ้ย ริมด้านในนี่ เออ เฮาบ่ต้องแต่งงามก็ได้ เพราะว่าเฮาสิเทปูนอยู่ โอ้ อาจสิได้ผสมตื่มอยู่ได้เนาะคุณพ่อเนาะ น่าสิบ่พอ นะ เดี๋ยวผมก็สิพักเรื่องน้ำเอาไว้ก่อนพี่น้องเอ้ย เออ เดี๋ยวพรุ่งนี้ค่อยพรมน้ำอีก พรมน้ำแบบซุ่มๆ ก่อนที่จะเทปูนเนาะ เข้าฮ่มอยู่ก่อน เออ เออ ทำงานอยู่ในร่มได้มื้อนี้ ว่าในขึ้นหลังคาพี่น้องเอ้ย หลังจากนี้ก็คือสิได้อยู่แต่ในฮ่มแล้วบัดนี้